นให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บต๋ายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขม ชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ แตกตื่นมืนต๋ามาแล้วนะ ก็มาหมุนคืน มาเปิดวิทยุ เปิดโทรศัพท์ก็ดี ฟังรายก๋านสัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับเปิ้นนอน พักผ่อนสายต๋า พักผ่อนก๋ายา ยามเมื่ออี้ ยามหมอกตี 2 ตี 3 หลับโมนดี หลับหล่มดี ยิ่งฝนตกเหียหน่อยซ้ำหลับดี แต่ในขณะเดียวกั๋นบางคนนี่ก็เป๋น สว ตื่นมาแล้ว ก็เป๋นนอนบ่หลับนี่นะ ก็มาฟังรายก๋านตุ๊ลุงนี่แก้ง่อมแก้เหงาไป ก็จะมีคติธรรมพ่อง นิทานธรรม มาในชาดกพ่องก้า มรดกธรรมก็เอามานำเสนอเนาะ ศรัทธาญาติโยมตังหลาย สำหรับคนตี้โหมตี้มีใจ๋ คนตี้โหมมันก็มีโด ปองก็โหมเพลง โหมบันเทิงต่างๆ โหมจ้อย โหมซอ โหมฟังข่าว ฟังข่าว ข่าวฮำก้ามสังก้าเอี้ย ดุริยะดนตรี ฟังหมู่นี้มันก็ฟังกั๋นไปเพลินๆ ไปนะ แต่มาฟังน้ำฟังธรรมนี่มันโมนชโลมจิตใจ๋เน่อ ศรัทธาญาติโยมตังหลาย น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านี่มีนักมีหลาย ประมาณมีเถิง 84,000 พระธรรมขันธ์เนี่ย ศรัทธา ครูบาอาจ๋ารย์แต่ละต๋น บางต๋นก็เป๋นเจ้าคณะพระครู เป๋นเจ้าคุณ เป๋นมหาปริญญาธรรม บางพ่อง บางต๋นบางองค์ก็เป๋นนักเทศน์นี่ บางต๋นบางองค์ก็นำเสนอหลายอย่าง นานาสาระก็ฟังกั๋นไป ชโลมจิตใจ๋สืบจะต๋าคนเฒ่า ตี้เปิ้นโหม ตี้มีใจ๋เนี่ยนะ ศรัทธา ก็ฟังกั๋นไปเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุ แต่ละคืนต่างๆ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา กั๋นแล้วว่าถ้าเปิ้นเปิดฮับ บ่ฮับลิงก์สัญญาณไปเนี่ย โอ้ ก็บ่ได้ยินกั๋นเนาะนะ เปิ้นก็อดต๋าหลับขับต๋านอน เหมือนกับเฮาเนี่ยนะ คอยเกาะก้องสัญญาณนะ ตุ๊ลุงก็ยิงด่ำไปตี้วัดปากตางเจริญ ปากตางเจริญนี่เปิ้นเป๋นหัวจ่ายดู จ่ายไปตางนั้นพ่องตางนี้ก็ดังตี้จะได้ประกาศไปเดี๋ยวนี้กั๋นเนาะ ขอบคุณกับศรัทธาญาติโยมตี้ฟังกั๋น อ่ะ ต่อไปเฮามาไหว้พระสวดมนต์ก้อมกั๋นเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้าอยู่ดีมีสุขกั๋น ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายมาลายหายสิ้น ไอ้ฮ้ายไอ้ขาดนี่ก็หื้อหนีไก๋แสนโยชน์แสนวาเนาะ นำปาสิ่งตี้เป๋นมงคลเข้าคุ้มโฮ่ห่อเฮือนเฮากั๋นเป๋นลำดับต่อไป พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นหัวนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม มาปกป้องฮักษาดูแลยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวานะ มาเป๋นตั๋วแทนเผยแผ่สัจธรรมกำสอน มาเป๋นหน่อเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้ ทำบุญทำกุศล ตานโคข้าว ทำบุญวันเกิด ทำบุญหาญาติกาวงศา ไปเก๋ณฑ์ตานโคข้าวเปิ้นปันปอน เอวังโหตุ ก็ปวดจุมอกจุมใจ๋นะ ได้ฮับศีลฮับปอน เปิ้นก็ได้ปันปอนโวหารไปเอกอะ เป๋นเก๊าเป๋นก๋านปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง นำศรัทธาเข้าวัดเข้าวาปันศีลปันปอนเนาะ ป้อหลวงแม่หลวงก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลง เป๋นร่มโพธิ์ร่มไทรของลูกของหลานตานเต้ากั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ก็เอาวิทยุเนี่ยเนาะ เป๋นกู้เป๋นกีมกั๋นไป ฟังกั๋นไปนะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ เพราะว่าซำเตอก็เฮาต้องมีสติก่อนสตาร์ทเนาะ รถมันหนักมันหลาย เดินต้าเดินตาง อย่าได้ใจ๊ความประมาทเนาะ มีสติตลอด เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเด้อ เอาละเนาะ ต๋อนนี้ไป ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เนาะ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้ก็เปิ้นลิงก์สัญญาณไปเปิดคลื่นฮุ่งวันค่ำนะ โดยบ่มีก๋านปิดเนาะ ศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปี้เลินด้วยเนาะ จำเริญ โชติธัมโม ลิงก์สัญญาณไปแล้ว ปี้น้องฝางแม่อายไชยปราการก็ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเนาะ ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมนิตเนาะ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงลูกกรุงมาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณพระปลัดอุทัย ตึงสองอุทัยโตย แม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ก็ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง แล้วก็ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดลสุวรรณเมธี และก็ท่านพระมหาสมชาติชาตปัญโญเน่อ อันนี้เป๋นรายนามของสถานีคืนบุญต่างๆ เน่อ ตี้เปิ้นเมตตาฮับลิงก์สัญญาณไปภาคเจ๊านะ กันมีเปิ้นก็บ่ได้ยินนะเนาะ ศรัทธาญาติโยม ก็อาศัยฮูดังเปิ้นหายใจ๋นะ เปิ้นว่านะ เปิ้นก็ลิงก์สัญญาณไปนะ กันถ้าฟังกะจอมต้องเนาะ ฟังกาอัน 98.75 วัดห้วยตองสักก็จะได้ยินไปบ่ไก๋ 50 กิโลนะครับ พัดมุ่นเนี่ยนะ ก็ว่า 30 กิโลอะ ก็ดังไปจะบ่ไก๋ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นก็เปรียบเป๋นไปเหมือนกับเฮาขว้างบ่าหินนะ ขว้างบ่าหินกี่ก้อมก็ดี แอ่นแง่น แอ่นแง่นแปลว่าหยัง โอ้ เดียวกั๋น เมืองคนไทยเปิ้นนะ แอ่นแง่นขว้างอะ ปดโตขว้างตึกหั้นแล้วบ่ คนนั้นก็ขว้างต่อแถม ก็เปรียบเสมือนว่าเฮาส่งสัญญาณไปตึกตี้ลำปาง ลำปางฮับส่งฮับ ปดโตปี้น้องลำปางมีหลายอำเภออะ ก็ได้ฟังแถมเนี่ย ลำปางก็ส่งสัญญาณไปตางเวียงป่าเป้าแถมเนี่ยกะ ไปตางลี้แถม ไปตางเมืองฝาง องคโลงในเมืองนี่ เปิ้นก็ฟังกั๋นเนี่ย ศรัทธา แอ่นแง่นขว้างไป ปดโตข้ามดอยไปปู้นน่ะ แม่แจ่มปู้นแม่กะ โอ้ ได้ยินไปดอยอินทนนท์ปู้นนะ คลื่นของเฮาเนี่ยมันแจ่มให้มันดีเนาะ เสียงเนี่ย อู้ตี้เดียวมันไปโทนะ ศรัทธา นี่ ปี้จี้ดู ถ้าเปิ้นฮับสัญญาณนี่นะ เปิ้นลิงก์สัญญาณไปนะ กันเปิ้นบ่ลิงก์ก็ตึกแค่หมู่เนี่ยกะ หมู่ลิงปังนั่นนี่ เออ มันไปไก๋ อันนี้เปิ้นฮับลิงก์ไปแล้ว เปิ้นก็อย่างตุ๊ลุงว่านั่นนะ โอ้โต เปิ้นก็อดต๋าหลับขับต๋านอน เจ้าหน้าตี้ดีเจนี่นะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไปเนาะ อย่าไปอู้นักอะตุ๊เอ้ย โอ้ แต่กะวันนี้เป๋นกิจกรรมวันเสาร์เนาะ ยกวัดมาบ้าน ศรัทธาญาติโยมตังหลาย เปิ้นเป๋นก๋านโทนกรรมนะลุงเนาะ โทนกรรมเปื้อกั๋วจะลืมไปนะ โยงข้าวบาตร โยงข้าวพระเจ้า โยงขันแก้วตังสาม ไหว้พระรับศีลเนี่ย สัพเพสัตตา แผ่เมตตากะอิตัง ยังกิญจิ วันตาหลวงวันตาน้อยนะ มันเป๋นกิจกรรมวันเสาร์นะ ศรัทธาญาติโยมเนาะ ก็เดี๋ยวต๋อนชั่วโมงตี้สอง ตุ๊ลุงจะเตสน์มรดกธรรมนะ ศรัทธา มีเปิ้นขอฟังมาว่า ธรรมหยังตุ๊ ธรรมนิพพานสูตรเนี่ยมันง่าย มันกิ๋นหม้อหน่อยเนาะ โอสุมาเลย เอามาเตสน์หื้อฟังนะ เดี๋ยวอธิบายเรื่องนางเอ้ยนางอี่กั๋นเนี่ยนะ อ้าว ทำกิจกรรมกับปู่จ๋ารย์ ว่าไปเลย มันหล้าแล้ว เปิ้นจะไปก๋านกั๋นอยู่ ผมก็จะไปเก็บลำไย อ่ะ ศรัทธา ต่อไปก็โยงขันแก้วตังสามกั๋นเน่อ ศรัทธาเอ้ย นะมามิ พุทธัง กุณาสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง อัจจโย โน ภันเต อัจฉกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ รัตเน อะตีเต วะ ปัจจุปันเน วะ อวิวายาติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมัตตัง วะ อะกาละวัง วะ อากาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโร มา เตสัง โน ภันเต พุทธาติรัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจายัง อัจจายะโต ปะฏิคันหาตุ ขัมมันตุ สัพพัง โตสัง อายาติง สังวริสสา มะนะ ปุณเณวัง กะริสสา มะ สัญจิจา โตสัง อสัญจิจา โตสัง สัพพัง โตสัง ขะมันตุ โน เอาแล้ว จบไปอย่างนั้นแล้ว ลุงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ตุปะบุพพาราจาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจา ปะมาเตนะ วะ อสัญจิจา ปะมาเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราจาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจา ปะมาเตนะ วะ อสัญจิจา ปะมาเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุ โน แล้วไปแถมอย่างนั่นละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่ลาม ปู่ลาม นะครับ เฮาตังลุ่มเขาบ่ได้ยินอะนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเน่อ ปอลามเอิ้นไปแล้วเนาะ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู๊นเน่อ โฮงหลวงครูบาปู๊นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอาภาชนะข้าวลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ มา จูข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ มันมากดไลก์กดลาวอะ เออ กดไลก์กั๋นเนาะ เอา ปากั๋นเซาะหากะ กะละมังถังเป๊ะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว อ้าว ปู่ลาม เอาสวยไป นิมนต์ตุ๊ลุงทาเขาลุงมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อโลงเน่อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอเขาสาวินี่คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม ก๋ำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋าน ละวัด ไผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเป๊ะพร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้ก๋านเงียบนะครับ โอ้ เข้าลุนบาตร เข้าลุน เปื้อติดตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังถังเป๊ะ ว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตางหัวหน่อยเน่อ ตางใต้นี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์รับบาตรมาเป๋นตี้เรียบร้อยเนาะ ขึ้นอยู่บนแตนสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตางในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี้หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานในวิหารศาลาปี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ต้าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮียนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮียนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เอาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต๋อนนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเน่อ โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเน่อ อุเตตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมณา เวตะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อเปตยัญจักขุมา เอกราชา หริสวัณโณ ปฐวีปาภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปฐวีปาภาสัง ตยัสสะ กุตตา วิหาเรมุ รัตติง เย พราหมณา เวทะกุสสัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อนะ แล้วเดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเน่อหลวงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสก๋านคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า คุณอัสสะวะปัสสะสานิสาวาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จงได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อนว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชชาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตตาเน่อเนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำละ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตตาเน่อ แบบปื้นเมืองเน่อ อย่างกิ๋นจี้นะ เอาเกมน้ำยาตวยเน่อ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เหรอ ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก ชมพูทวีเป ลังกาทวีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏัง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพ สัพพะทา เจติยัง อะหัง วันทามิ สัพพะโส วันตาหลวงจบไปแล้ว ต่อไปบินหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วาง ต่างเกิดกันมาร่วมโลกเดียวกัน ถือผิวช่างพันธุ์ บางเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลินเหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน องรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายข่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็จิบน้ำลงคอ มาอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ในขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง แต่มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ตั้งแต่ตี 3 มาแล้วนะ นำเสนอวันนี้ก็ เป๋น ลืมบอกวัน วันตี้เดือนปี๋อะนะ เตื้อเฮาก็บ่ฮู้ เตื้อหน้าเฮาเอามาออก โอ้ อันนี้เดือนหยัง วันตี้หยัง วันนี้วันเสาร์ตี้ 8 แล้วเน่อ ศรัทธาญาติโยมตังหลาย ของเดือนสิงหาคม ปุทธศักราช 2569 ศรัทธานะ ขณะนี้เป๋นเวลาอยู่ตี 4 กับ 4 นาที 4 โมงกับ 4 นาทีอยู่ ศรัทธา ก็ถือว่ายังเจ๊าอยู่เนาะ ฟังรายก๋านไป เมื่อแลงบึดเนาะ วันนี้วันเสาร์ ภาคแลงค่ำ 18 เถิง 2 ทุ่มนี่ก็ ตุ๊ลุงก๋างวาสานี่บ่ได้ลำไปไหนอะนะ ก็ตึงบ่ได้ไปไหนอยู่แล้ว บึดก็จะมาเข้ารายก๋านส่งกระแสเสียงไปปู๊น หลายดอยนางแก้ว ไปตางสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ ตางเวียงป่าเป้า แผ่ผายกระจายเสียงไปเมืองแป้เมืองน่านปู๊นเน่อ คลื่นเปิ้นไก๋น่ะนะ จากนั้นก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอแสดงความเสียใจ๋นะ กับละอ่อนนักเรียนตี้ไปกราดยิงเปิ้นน่ะนะ ศรัทธาญาติโยม ทำหื้อคนลุ่มหายต๋ายจากไปหลาย นักเรียนก็มี ตังครูก็ดี โอ้ อันนี้ก็เป๋นก๋านตี้ว่าสะเทือนขวัญตั๋วโลกเลยเน่อ ปี๋นี้นี่คนต๋ายหมู่หลายนะ ศรัทธา ไปมึนอย่างนี้เนาะ พระธุดงค์นี่ก็ถูกรถกวาด จุนไปข้างถนน เป๋นมรณภาพไปหลายก้อหลายตุ๋นน่ะนะ และละอ่อนน่ะ 11 ปี๋ก็แต่นี่ อันนี้ก็ 12 14 ปี๋ก็แต่นักเรียนเนี่ยเนาะ แต่ก็อัตตานิบาตกรรมตั๋วเก่า ต๋ายต๋ามกั๋นไป โอ้ แสดงความเสียใจ๋ตวยเน่อ ตึง ผอ. ตึงครอบครัวลูกหลานตี้เปิ้นเสียลูกเสียหลานไปนะ อยู่เมืองนนท์นี่ก็แต่ลูกเนาะ เนี่ย เดี๋ยวตุ๊ลุงจะเตทำอุทิศบุญกุศลหื้อเนาะ แล้วก็ 4-5 วันแล้ว อันนี้เหยื่อสังหารหกเจ็ดศพ ฆ่าฝังเนี่ย อันนี้ไอ้ป๋องก็นักแก่เหมือนกั๋น รัสเซียปู๊นน่ะเนาะ ว่าไว้ฝังปู๊นน่ะนะ อันนี้ก็เป๋นหยัง ศรัทธาญาติโยม เป๋นกรรมใช่ไหมล่ะเนาะ ศรัทธา ลุงอี่ปอคุณนายว่า หยังก็เป๋นกรรม เป๋นกรรมหมดเลยตุ๊ เยี่ยมสะเลยนะ ก็มันเป๋นกรรมเนาะ ตึงว่ามันตึงกับกรรมอะแหละ ศรัทธาญาติโยมหันมาตั้งกิ๋นตั้งตานเอาดีกว่าเนาะ สร้างแป๋งหนตางไปตางหน้า ไปตานตุงตานเตนกั๋นนะ วันนั้นก็ได้รับความอนุเคราะห์จากคณะศรัทธาอีกอะ เปิ้นมาเป๋นคณะกะนาวัดดุงโหลงเนี่ย โอ้ เปิ้นมาตี้กึ่งศาลาน่ะ ลุ่นศาลาทำซ้ำ เยียะ เฮาไปกิ๋นไปตานแล้วมันโมนแต๊ ในเมตตาธรรมอาจารย์ท่านพระครูสุตตกัลยาณกิจ อาจารย์มหาจำลอง ปาศรัทธามาจัดหลาย จัดหลวงหลายนะ มาขึ้นมาตี้วัดพระธาตุดอยน้อย หลาย หลายวัดเนาะ เปิ้นไปตาน แล้วจากนั้นมันก็มีปี้น้องศรัทธาหลายปิงปู๊น ตังละปูนป่าเหวปู๊นเนาะ วัดป่าเหว ป่าเหวละปูนปู๊นเนาะ ป่าเหวเมืองงาเหมือนกั๋นเนาะ นี่ก็มากั๋นหลายในเมตตาบารมีธรรมอาจารย์พระครู เนี่ยนะ ต้าน ผอ. ผอ. มจร แล้วก็เปิ้นเป๋นรองเจ้าคณะอำเภอเมืองละปูนตวย สิริสุตตานุยุต สุมาเน่อ เมตตาธรรมอาจารย์เปิ้นเป๋นด็อกเตอร์กั๋นเน่อ ปาศรัทธาตุ๊เจ้าพระนายมากั๋นจัดหลาย บ่โต้ ลุ่นศาลาเหมือนกั๋นเน่อ เปิ้นก็มาตานเตนนะ ปี้น้องตังละปูนก็อู้ยอง ตุ๊ลุงก็แมดยองเปิ้นน่ะ เฮ้อ ตุ๊ก็เป๋นยองเอ๊ะ ยองก็มี เปิ้นมากั๋นหลาย ปี้น้องวัดป่าเหวนะ แล้วก็ตังอำเภอ หัวหน้าราชก๋านตังอำเภอก็ นายอำเภอปรีชาสิรินาม อำเภอดอยหล่อนี่เปิ้นก็มา ปาส่วนราชก๋านมาตานเตนนี่กะ เปิ้นก็บ่ใจ้มาตี้เดียวนะ เปิ้นก็วนไปหลายตี้ แล้วแต่ว่านี่ก็เทศบาลตำบลสันติสุขเนาะ นี่เปิ้นก็มาตานเตน ต้านนายก ต้านรองนายกเขาก็มาอีกอะ เยียะมาตังกิ๋นตังตานนะศรัทธาเนาะ เรื่องเลวๆ ร้ายๆ ก็สละวางไป บ่ไปผ่อข่าวเสพข่าวล้ำไปลงเด้อ เจ็บโหนะ ฟังแล้วก็เป๋นดีอินดูเนาะ อินดูเหมือนกั๋นหมดละนะ อย่างก็กรรมหมดเลยตุ๊นะ ก็มันเป๋นกรรมอะ วันนั้นเลย เอา ศรัทธาญาติโยมตังหลายเนาะ วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม เปื้อว่าจะได้อุทิศบุญกุศลแผ่ผายใยบุญไปหาตังครูก็ดี นักเรียนก็ดีเอกอะนะ ตี้เปิ้นได้ล้มหายต๋ายจากไปก็เพราะว่าเหตุโดนเหตุร้ายเนี่ยนะ เฮาบ่ฮู้จะต๋าจีวิตของเฮา ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ตั้งธรรมไว้แล้วเนาะ ธรรมนิพพานสูตรนี่ มันติดหมอหน่อยนึ่ง อาจจะมีโฆษณาเล็กน้อย ต๋ามแบบโบราณเปิ้นไป วางๆ ตุ๊ลุงก็ฟังตุ๊ลุงน้อมด้วย เปิ้นแก้ไขปัญหา ตอบปัญหาโมน ตุ๊ลุงน้อมนะ วันเก่ากองเป๋นมาอย่างใด หลายอย่าง ฟังเปิ้นพ่องเนาะ เอาละเน่อ ไปเสียเวลานะ ป้อจ๋ารย์ ป้อหนานอ้าย แพะโป่ง มีไหน มาอาราธนาธรรมกำ พรหมมาเลย ต๋นอกแอ่นผาบต้องเต้นกระดานทอง ธรรมอันใดดีทะละทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ เอา ฟังธรรมไปลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สะกะทามิโน โหนตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันมหาอานันทะเถรเจ้า ได้สดับรับฟังจากมุขทวาร พระอู่แก้วแห่งต๋นผ่านแผ้วสัพพัญญู แล้วก็มาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเขาประสุมสู่จุมนุม เมื่อยังสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแด่มหากัสสปะเถรเจ้า อันว่าพระปิ่นเกล้าโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวันอาราม โปรดบรรณาสัตว์สี่หมู่ในตี้อยู่ต้ามกลาง ทรงว่าดังนี้ สีลัง นามะ กัตถะปัง สีลัง นามะ รักขิตัง เมตตากรุณา มุทิตา อุเปกขา นามะ กัตถะปันติ ภิกขเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล เริ่มเลยไม่ต้องรอ ดื่มแอนลีน ยิ่งเริ่มดื่มเร็ว ยิ่งบิ้วความแข็งแรงได้เยอะ สีลัง นามะ จื้ออันว่าศีลนี้ ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตากรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังฤๅแล พระตถาคตะกล่าวว่า หื้อตานรักษาศีลและภาวนาอันจะหิโดยมีแต๊แล สัตตานามา จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักฮู้ความเหงี่ยงไปมา ย่อมจราแก่เฒ่าและต๋ายไปประก๋านนึ่ง ไผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อแม่นตี้กอง หื้อแม่นหื้อฮู้แจ้งต๋ามอันเป๋นแก่นสาร คือสาระเข้าของใจ๋เตตาน เปื้อตัดมัจเฉรธรรมกำตะนี อันจักได้เป๋นตี้อุปถัมภ์ เป๋นปาทะยัง คือเข้าห่อเป๋นเสบียงต่อตังไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกใจ๋ อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตุนตานตกแต่งหื้อดีงามผาณีตต๋ามจารีตกองธรรมนั้นเต๊อะ ประก๋านนึ่ง หื้อเอาแก้วตังสามเป๋นตี้เปิง บทล่ำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ นั้นไปดังนี้ไปใจ๋ๆ เต๊อะ ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้ใดมีศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป และภาวนาไปใจ๋ๆ ก็จักได้มีอานิสงส์ได้ห้าประก๋านต๋ามดังพระจินมารหากเตสนาไว้ว่า สุขัง สุปะติ สุขัง ปะติปุญจาติ ปาปะกัง สุปินัง ปัสสะติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวตา รักขันติ นัสสะ อัคคิวา วิสังวา ตุวุฏฐัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปัสสิตาติ อาสะมุลเห กะลัง กะโรติ อุตตะริ อุปาติ วุจจะ วิจจันโต พรหมโลกุปะโก โหติ อัตถกถาอันนี้ อานิสงส์จี้จาไขว่า ปุคคละผู้นึ่งผู้ใดเอาเมตต๋าเป๋นตี้เปิง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้หมรักใคร่ ฝูงผีปีศาจน้อยใหญ่ ปิยาแปงเตวดาเตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามเรียบล้วนผ่องผิวใส สติก็บ่หลงใหล เมื่อกระตำกาละมรณาต กันสมปานยังบ่อาจเถิงมรรคผลผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋าเอกาทศรวม 11 ข้อ กล่าวโดยอันย่อปอเป๋นตี้เข้าใจ๋ความมีดังนี้แลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายผู้มีผญาผาถนาใค่เถิงสุขอันมีในเมืองคนและเมืองฟ้าตลาบต่อเต้าเถิงฝั่งก้ำหน้า คือเนรปานก็หื้อปากั๋นประกอบไปด้วยธรรมห้าประก๋าน คือหื้อมีศรัทธาหาญเป๋นข้อเก๊าเจื้อใสในกุณแก้วเจ้าตังสามประก๋าน มีศีลห้าศีลแปดต๋ามต๋ำนอง สุตะหื้อหมั่นฟังกำสอนของนักปราชญ์เจ้าอย่าได้ขาด ดังพระพุทธเจ้าหากเตสน์เตสนาว่ามูละแห่งศีลนี้นามีอยู่ห้าประก๋าน คือมีหิริความละอายต่อบาป โอตตัปปะความสะดุ้งสยาดเกรงกลัว ยังกำมืดมัวอันเป๋นบาป ขันติหื้อมีกำนาอดต่อสัตว์ร้ายหยาบ และก็ผรุสวาจาอดต่อสัตว์นานาตี้มาสับต๋อมไต่ อันนึ่งหื้อมีเมตต๋าใฝ่รักปิ๊งแปง กรุณาหื้อนามีใจ๋ กรุณานั้นหื้อมีใจ๋รักแฝงต่อสัตว์ตี้ได้ทรมานลำบาก ป่อยสัตว์หื้อได้ป๊นจากตุ๊กขัง มุตุกุณายังสัตว์ตังหลายน้อยใหญ่หื้อมีใจ๋ใฝ่ปิ๊งแปงจมบาน ผู้มีธรรมห้าประก๋านศีลก็จักมีรากฐานตั้งมั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว แม้นว่าผู้ใดจักมา ผู้ใดอันนั้นก็ ผู้นั้นก็จักมีศีลอยู่กับตนนั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตานรักษาศีลและภาวนา หันป๊นตานก็เต้าว่านับตานไปบ่ขาด ลางเตื้อก็บ่อาจจักได้เถิงสุขแต๊ดีหลี เป๋นดังต้านมหาเศรษฐีสองผัวเมีย มีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูลมี เต้าเมียเต้าว่าได้กระตำบ่ดี เมื่อยามหนุ่มนางผู้เมียนั้นก็ได้เป๋น นางผู้เป๋นเมียนั้นก็มีใจ๋ขุ่นด้วยราคะตัณหา ได้กระตำกาเมสุมิจฉาจารากับจายอื่น ส่วนผู้เป๋นผัวนั้นนะ ก็มีใจ๋บ่จมจื้นตังธรรม ได้โลภอำฝอยเงินคำกับผู้อื่นตี้ก๊าขายกับตนมา อันนึ่งก็ได้ขาดเมตต๋า ได้ฆ่านกเกี้ยวน้อย เอาเลือดนกน้อยมาผสมกับยา ก๋านว่าสองขาได้มรณาต ก็ได้ไปเสวยวิบากกรรมเป๋นเปรตวิสัย อาศัยอยู่ในป่าจ๊า บ่มีเสื้อผ้าโภชนะอาหารอันใดจักนุ่งใบและบริโภคได้ เต้าว่ามีแต่ลูกญิงได้สืบแตนเรือนเถิงค่ำลามาเจิญ มารอดสองป้อแม่ก็ไป อันเป๋นเปรตก็มาบอกหื้อลูกหลักตังสอง อันต๋นได้ทะลงยังวิบาก ว่าขอหื้อสองธิดาได้ตานทำอุทิศผล ฝากบุญมาหาพ่องเตอ เมื่อนั้นเขาเจ้าตังสองปี้น้องก็มาจกจ่ายเข้าของเป๋นตานไปใจ๊จ่าย ก็ยังว่าบ่ได้ฮับส่วนบุญตาน กุมารีตังสองปี้น้องก็ปากั๋นไปไหว้ยังพระพุทธเจ้า แล้วก็ถามวิบากกรรมเก่าแห่งป้อแม่เจ้าตังสอง ตี้นั้นพระพุทธเจ้าต๋นสัพพัญญูฮู้แจ้งทะลัดทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อย โอ้ ไปใจ๋บ่ได้ อันนั้นมันรัตนธรรม ตรัสถองอดีตชาติก็เตสนาไขยังวิบากแห่งเศรษฐี หื้อแก่กุมารีตังสองว่า หื้อปากั๋นผู้ไปหาผู้จบถองฉลาด แต้มเขียนเอายังธรรมมันนิพพานสูตรนี้ไปเป๋นตาน แล้วก็อุทิศบุญสารไปหาป้อและแม่ ก็จักได้ป๊นจากตุ๊กข์แผ่ ตุ๊กข์แผ่อันเป๋นเปตวิสัยจะแลนา ปุณณทิวเส กั๋นวันลูนมารอด นางตังสองปี้น้องก็ได้ประกอบโดยอาหารวัตถุปัจจัยไทยตาน พร้อมตังธรรมเตสนานิพพานสูตร แล้วก็อุทิศบุญไปหายังปิตามารดาอันเป๋นเปรต ก็ลวดได้ป๊นจากเขตอบาย ได้กลับก๋ายไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา เตสนาปริโยสาเน สาธิตกาธรรมเตสนา ปหุสตปฏิภาลาตินิ ปูปาปุณิงสุ ในเมื่อแล้วธรรมเตสนานิพพานสูตรดวงผาเสริฐ ก็บังเกิดผละแก่ปริษัทตังสี่หมู่ ลางพ่องก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อนก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันเตสนายังธรรมนิพพานสูตร กล่าวโดยอันแควบอันย่อก็บังคมสมเร็จเสด็จ สาธุ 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 เอ้า จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมนิพพานสูตรเน่อ เอามาเตสน์เป๋นมรดกธรรมในวันนี้เนาะ เปื้อว่าจักได้เป๋นก๋านอนุรักษ์ในก๋านเตสน์มรดกธรรมสาธโวไปพ่อง แต่ว่านี่ก็เตสน์ธรรมบรรยาย เปิดประตูสู่สวรรค์ เป๋นธรรมบรรยาย วันนี้เป๋นมรดกธรรมสาธโวนะ นิพพานสูตรนี่ก็เอาตานไปหาญาติกาวงศาเอกะ ตี้เปิ้นล่วงลับดับขันธ์ไป อุทิศบุญกุศลไปหื้อตังครูก็ดี นักเรียนก็ดี ตี้เปิ้นเสียแก่ชีวิตในก๋านอุบัติเหตุ แต่ว่าวันซืนนี่เนาะ ขอหื้อไปสู่สวรรค์เน่อ สู่สัมปรายภพเนาะ เอาปอนธรรมไว้ก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ศรัทธาฟังธรรมก็ได้ฟังไปแล้วเนาะ กิจกรรมก็ทำกั๋นไป ก็ต๋ามแบบเบ้าของตุ๊ลุงเนาะ ตี้จัดรายก๋านก็จะเป๋นสัพเพเหระ เอาหั้นหน่อยนี่หน่อยมาเปาะมาฮอมกั๋น เหมือนกับเปิ้นแก๋งแคอยู่ เปิ้นว่า สัพเพเหระ สัพพะอันปันเจอ ก็ฟังกั๋นไปนะ ก็ซ้ำเตอก็เกียมก๋านเกียมงานมาจะดี เหอะ เถิงตี้แต๊ลืมไปก็มีนะ เอาตางอินเทอร์เน็ตตางเปิ้นมาพ่องอี้นะเนาะ เอา ต๋อนนี้ไปก็จะอู้เถิงเรื่องสัญญาณสังขาร นี่ สัญญาณสังขาร รู้เท่าทันวัยเก๋า นี่ วัยเก๋า เมื่อวันหนึ่งเกิดอะไรขึ้นกับชีวิตเนี่ย โอ้ ผ่อผมโห มันจะปอหงอกปอขาวเหมือนดอกเลา เปิ้นว่าหิมะแห่งกาลเวลา เนี่ย หิมะมันสีขาวอะเนาะ ศรัทธา หิมะแห่งกาลเวลาตกกระทบยอดเขา สีดอกเลาและก็สีขาวคือรอยจารึกความเชี่ยวชาญ ผ่านฮ้อนผ่านหนาวมาครึ่งค่อนชีวิต นี่ เขาอายุประมาณสักว่า 50 ปี๋ขึ้นไปก็เริ่มมาเน่อ ผมโหเฮาจะขาวผ่องละ สูนซาน หมอกสูนซานนี่นะ อันนี้เปิ้นว่าพญามัจจุราชเอาจดหมายกอบมาเหน็บไว้ตี้สองข้าง ก็คือโหเฮาเนี่ยนะ จะเริ่มขาว ต่อไปหยัง ฟัน หรือว่าทันตะฟัน เขี้ยว เขี้ยวมันจะหักจะหล่อนไปพ่องเนี่ย เปิ้นว่าเสาเรือนที่เคยแข็งแกร่ง เริ่มผุกร่อนแล้ว เตือนใจ๋ว่า ของแข็งย่อมมีวันสึกหรอ บ่มีสิ่งใดตี้คงทนถาวร อนิจจัง หมั้นเต็ง เขี้ยวก็หล่อนไป นี่ ทันตะ ต่อไปปากลอ นี่ ปากก็เปื่อยว่าดู ปากเปื่อย แผ่นดินแห้งยามแล้งขาดน้ำ นี่ ธาตุไฟในกายละอุขึ้น เตือนว่าระบบภายในเริ่มลดถอยความสมดุลละนะ ระบบภายในกา ระบบขับถ่ายกา มีสภาพนะ ปวดเมื่อยกาตลอดเวลา ปวดเมื่อยตลอดเวลา สายพิณ สายพิณ สายซึ้งตี้มันตึงนั่นนะ ตึงมาเนิ่นนานก็จ๋นว่าเริ่มตี้จะหย่อนยานไปนะ สายพิณตี้มันตึงเสียงโมนเสียงงันนี่นะ เหมือนร่างก๋ายของเฮานี่ก่ำลังร้องบอกว่า กูใช้งานมาหนักหนาเหลือเกินแล้ว นะ ร่างก๋ายมันจะฮ้องไว้อยู่อะ ใจ๊งานมาหนักหนาไปก็เหมือนหัวเข่าแข้งขาเฮาเนี่ย เฮาใจ๊มันมาเมินก็เจ็บปวดเมื่อยไข้พ่องอี้นะเนาะ ต่อไปสายต๋า สายต๋านี่เปิ้นว่าหลอดไฟเนาะ พร่ามัวแล้วนะ อย่างตุ๊ลุงนี่ก็มีต๋าส่องแจ้งนี่อ่านธรรมบ่ได้ดู กำได้ใส่แว่นนี่นะ อ่านธรรมบ่ได้ สายต๋าพร่ามัวนี่ก็คือกระจกเงาแผ่นเก่าเนี่ย มันเริ่มเกิดฝ้า ธรรมชาติบอกหื้อว่า ลดก๋านมองโลกภายนอก แล้วหันกลับมามองดูจิตใจ๋ตนเองเนี่ย ผ่อจิตผ่อใจ๋เน่อ อาจ๋ารย์ ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท ว่าผ่อลมหายใจ๋เน่อ จะไปหายใจ๋ขว้างบ่ได้นะ ผ่อลมหายใจ๋เฮาอะนะ แล้วก็หลังเฮานี่ หลังเฮาเริ่มค่อม หรือว่าหลังเฮาเริ่มก่องละนะ หลังเฮานี่มันเริ่มก่อง รวงข้าวสุกงอมยามต้องลม นี่ ฮวงข้าวนี่มันสุกนี่มันอ่อนน้อมลง ร่างก๋ายค่อมๆ หรือหลังก่องโน้มก้มลงสู่ผืนแผ่นดินอันเป็นจุดกำเนิด นี่ ตี๋นกาเนี่ย ไต่ต๋าเฮาเนี่ยเป๋นตี๋นกา มีเหี่ยวรอยย่น มันมีรอยย่นตี๋นกาเนี่ย เปิ้นว่านะ ว่าหังเปื้อนหังตั๋วนะ ตี๋นกาเนี่ยมันบอกสัญลักษณ์ว่าแก่เฒ่าแล้วนะ รอยริ้วรอยร่องลึกบนใบหน้าคือบันทึกประวัติศาสตร์ชีวิตแห่งเสียงหัวเราะ น้ำตา และก็ความรัก นี่ นี่นะ เอาละ ต๋อนนี้ไปก็ลุกก็โอย นั่งก็โอย เหมือนดอกไม้โรยไม่มีเกสร บานประตู๋ เนี่ย บานประตู๋ไม้โบราณ ลั่นเสียงยามเมื่อปิดออกไข แปลว่าข้อต่อนะ ก๋านเฮาไขประตู๋นะ แอด แอด นี่นะ เหมือนเฮาเตียวนะ หัวเข่าเฮาดังคอดแคด คอดแคด เปิ้นว่ามันไม้โบราณนี่มันลั่นเสียงยามเปิดออก ข้อต่อและกระดูกก่ำลังฮ้องขอนะ ความเมตตาในก๋านเบามือนะ โอ้ อันใดมันหนักมันหน่วงก็จะไปเยียะนะโลงเน่อ แฮงเฮามันตึงเหมือนก่อน แล้วแฮงเฮามันตกนะ นอนบ่หลับ อันนี้มาเถิงก๋านนอนละ นอนบ่หลับยามค่ำคืนอันยาวนาน นี่ เฮานอนบ่หลับยามค่ำคืนอันยาวนาน จิตวิญญาณกระสับกระส่าย เพราะจิตยังวนเวียนอยู่กับอดีต นี่ อดีตก็คือความหลังนะ ศรัทธา ขี้หลงขี้ลืมนะ ได้หน้าลืมหลัง ได้หลังลืมหน้า บางพ่องก็เป๋นอัลไซเมอร์ สติสตังค์ สมองเริ่มฝ่อไปนะ เปิ้นบ่า ขี้หลงขี้ลืม เอ๊ะ เฮากิ๋นยาแล้วฮะนะ เจ้าเตอ กิ๋นซ้ำสอง เอา บ่กิ๋นอะ โอ้ บ่กิ๋นแล้วฮะ แล้วแต่กิ๋นแล้วนะ กิ๋นนำกำเนี่ย แหม อี้ดู ตู้หนังสือเก่าตี้หน้ากระดาษเนี่ย แล้วว่า หลุดลุ่ย ธรรมชาติจ้วยลบสิ่งไร้สาระออกไป เปื้อหื้อเหลือเพียงความสงบในปัจจุบัน นี่ ก๋างคืนเหรอ นี่ ก๋างคืนตื่นมา สุมาเน่อ เปิ้นว่าฉี่บ่อยเหลือเกินว่า สายน้ำกักเก็บไว้บ่ได้ดีดังเก่าแล้วเนี่ย สายน้ำเฮานี่นะ ก็คือเฮาปัสสาวะบ่อยนะกะ ธาตุน้ำสับสน คอยปลุกหื้อลุกมามองความเงียบสงบสงัดในยามค่ำคืนเนี่ย จะคืนแล้ว ตุ๊ลุงก็ลุกมา 10 โมง 48 นาที ลุกมาห้องน้ำแล้วก็ เอ๊ะ นี่นะ เจ้าเตก็ คันเฮาหลับโหลดไปนะ โหลดแล้วมันจะว่าโหลดไปเลยมันจะนะ ก็คือโหลด ทึมเจ้านะ แล้วก็ไปกำ อ้าว ขี้บ่น เอาละเน่อ อันนี้ขี้จมขี้แซมเน่อ ขี้บ่นแล้วก็อารมณ์บูด นี่ สายลุ่ม สายลุ่มแหล่งแห่งความว้าเหว่ นี่ ใจ๋นึ่งก็ห่วงลูกห่วงหลาน แถมใจ๋นึ่งก็ถูกลืมเลือนไป จึงระบบความตื่น จึงระบายความตื่นตระหนกออกมา นี่ ปิ้นห่วงลูกหลานก็เปามัน ปิ้นห่วงสังขารตั๋วเก่าก็เปามัน เนี่ย ก็มีสองวิธีแก้เน่อ ปรับกายปรับใจ๋ หื้ออยู่เย็นเป๋นสุขอะ ศรัทธานะ แต่ไปกึ๊ดหนัก ข่าวก็ไปผ่อหนัก ลำไปไปเสพข่าว เมื่อว่าฮู้ทันว่ามันเรื่องธรรมดาของโลก วิธีแก้ตี้ดีตี้สุดจึงบ่ใจ้ก๋านสู้ ก๋านฝืนสู้ แต่เป๋นก๋านปรับตั๋ว แล้วก็ยอมฮับด้วยใจ๋ตี้งดงาม นี่ ยอมฮับกับมันเต๊อะนะ มันก็เป๋นเอี้ย เฒ่าแก่มาแล้ว มันก็เจ็บป่วยเมื่อยไข้เป๋นธรรมดา ความทรงจ๋ำก้านี่ สติปัญญาก็เริ่มเลือนไป ก็เป๋นธรรมดาไปต๋ามอายุของก๋านใจ๊งานเนาะ นึ่ง ปรับใจ๋นี่ เปิ้นว่า ยาหม้อใหญ่แก้ใจ๋วุ้นนะ ยาหม้อใหญ่แก้ใจ๋วุ้นนะ ปรับใจ๋นะ เปิ้นว่ายิ้มฮับธรรมชาติ ร่างก๋ายนี่ เฮาเจาเข้ามาดู เฮาเจาเข้ามาดู ย่อมมีวันทรุดโทรม อย่าไปงอนธรรมชาติเลย หื้อถือว่านะ แปลว่า หื้อถือว่าผมหงอก แล้วก็รอยย่นคือยศตำแหน่งของโลก ของคนผ่านโลกนะ ยศตำแหน่งของคนผ่านโลกเน่อ หัวหงอกก็ดี รอยเหี่ยวย่นหยังก็ดีเนี่ย มันเป๋นยศตำแหน่งของคนผ่านโลก เปิ้นว่าเปลี่ยนปากบ่นเป๋นปากพระเนี่ย สมมุติเฮาขี้จมขี้แซมไว้นะ ลุกมาเจ๊านี่ใค่ปิ๊นปุ๋ยเหล็งก้า เปิ้นปอลุกกั๋นไปก๋านไปงาน สูเขายังนอนบ่ลุกสักเตื้อ เอ้ยนะ อย่ามาลุกนึ่งข้าว เอ้ยนะ หลับใบ้หลับบอดอี้ เอ้ยนะ ลุกละ ลุกละ อี่คำ อี่มา บ่ติ๊บ ติ๊บก็มี ลุกละ ลุกละ เอ้ยนะ ใค่ปิ๊นปุ๋ยเหล็งก้า เปลี่ยนเนี่ยนะหลวง เปลี่ยนเป๋นปากพระไป จากเปลี่ยนปากบ่นเป๋นปากพระ ลุกมาเจ๊าก็ เยอะเปลี่ยนปากพระ ก็ว่าไปเนาะ อิติปิโสภะคะวา อะไร ซ้ำมาแล้วนะ อิติปิโสน่ะเนาะ เขาจะได้ยกมือไหว้ก่ะ เปิ้นว่าเปลี่ยนปากบ่นเป๋นปากพระนะ เรื่องขี้ลืมหื้อแก้โดยก๋านจดใส่กระดาษ ลืมก็จดใส่กระดาษลงเนาะ ส่วนเรื่องขี้บ่นนั้นหื้อเปลี่ยนมาเป๋นก๋านให้พร แน่ ลูกหลานเอ้ย แต่บ่าเดี่ยวนี้นะ มันเจ๊าแล้ว ตี๋นฟ้ายกไก่ขันหมดแล้วนะ ไก่ลุงเหล้าลุงหลอน นกก็ออกบินจรไปเซาะหาหว่าหาเหยื่อแล้ว สูเขาก็ลุกเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ลุกเจ๊าแต่งตั๋ว หวีหัวตาแป้ง ลมปากนี่มันจะวอนหู จะทำหื้อลูกหลานเนี่ย อยากเข้ามาหา เสมือนต้นไม้ใหญ่ตี้มีร่มเงา บ่ใจ้ต้นไม้ตี้มีหนามแหลม นี่ จะไปเป๋นเก๊าต๋าลนะลูกเน่อ เก๊าต๋าลเนี่ยเดี๋ยวหล่นใส่หัวลูกหัวหลานนะ หื้อเป๋นร่มโพธิ์ร่มไทร เอาปรับกาย ต่อไป สอง ปรับกาย มันจะปรับใจ๋นะ ต่อไปจะปรับกายเน่อ ปรับกายเป๋นหื้อ วงเล็บ นอน เพราะว่ากิ๋น นอน ขยับ เป๋นธรรม นี่ กิ๋น นอน ขยับ เป๋นธรรมไป เปิ้นว่ากิ๋นต๋ามสภาพเน่อ นะ กั๋นเคี้ยวหอมมี เฮาก็กิ๋นอันตี้มันกลืนง่าย กิ๋นง่าย ตี้มันได้เคี้ยว ไอ้เนาะ ฟันบ่ดี ปากเปื่อยง่าย หื้อเน้นของกิ๋นตุ้ม นี่ กิ๋นตุ้ม ข้าวตุ้มจ๊ะเนาะ ของตุ๋น แล้วก็ผักตุ้ม ลาบ บ่ใจ้ลาบ ลาบก็ถูกเหมือนกั๋นโล ลาบก็กลืนง่ายโด มันกลืนหม้อนี่พวกนะ รสไม่จืด จุ่มคอ ชุ่มท้องตวย นี่ อันนี้นะ ก๋านตุ้มเลยนะ ลาบมันเกี่ยว จิบน้ำอย่างมีศิลปะเน่อ นะ แล้วตุ๊ลุงก่อนจะเข้ารายก๋านเนี่ย ตุ้มโซะกาแฟมาหื้อแก้วเนาะ โซะกาแฟมาก็ แล้วก็จิบ หีบโพด เพราะว่า หีบน้ำกาแฟนี่โพด โพดแล้ว กะลาน พามพองเปิ้นก็กิ๋นข้าวง่ายแล้วก็เข้าหาอันกาแฟว่า โอ้ กั๋นตุ๊ลุงนี่กั๋นอิ่มต๊องแล้วนี่เริ่มกิ๋นยาเนาะ เพราะผมนี่มาแล้วโตะ ไอ้ว่า กิ๋นข้าวง่ายแล้วก็เข้าหากาแฟ อย่างนั้นเนี่ย คนยังเหมือนกั๋นเนาะ จิบน้ำอย่างมีศิลปะเน่อ จิบน้ำอุ่นตลอดวัน เนี่ย กิ๋นน้ำอุ่นนี่ขับถ่ายดีนะลุงเน่อ มันขับปัสสาวะดีนา เนี่ย กาแฟนี่ก็เหมือนกั๋นนะ ข้าวหุงนี่ก็เหมือนกั๋นนะ ฝนตกซีๆ นี่ก็เหมือนกั๋นนะ สุมาเน่อลุง มันเข้าห้องน้ำดี มันย้าน ก็มากิ๋นน้ำฮ้อนแล้วกั๋น แต่ช่วง 2 ชั่วโมงก่อนหื้อลดน้ำดื่มเน่อ นี่ เปิ้นว่านะ แต่ช่วง 2 ชั่วโมงก่อนนอน ก่อนนอนหื้อลดก๋านดื่มน้ำ จะได้บ่ต้องลุกมาปัสสาวะบ่อยๆ จ๋นขัดจังหวะก๋านนอน แต่กั๋นเนาะ จะขัดจังหวะ ขยับกายไล่ลม อ่ะนะ นี่เป๋นจะหื้อ ขยับกายไล่ลมก็อย่าไปนั่งแช่ นั่งแจนอนแจว่ะ จะไปนั่งแช่นอนแจ ยิ่งแช่ยิ่งติดขัดว่ะ ยิ่งแช่ยิ่งติดขัด หื้อยืดเส้นยืดสาย ยืดเส้นยืดสายบ่อยๆ เบาๆ เอโด เดิน แปลว่าเดินตากแดดอ่อนๆ ยามเจ๊าเลือดลมจะได้หมุนเวียนไหลเวียนดี นี่ ตากแดดอุ่นเน่อลุงเน่อ โอ้ แต่ว่านี่ใค่ฮ้อนแก่ไปกั๋นเนาะ ข้อตี้สาม ปรับอารมณ์ นี่ เติมความสุขให้จิตวิญญาณ ปรับอารมณ์นะลุง คือกล่อมใจก่อนนอน นี่ กล่อมใจก่อนนอนก็ ถ้านอนบ่หลับ อย่าไปข่มต๋าจ๋นเครียด นี่ มันนอนบ่หลับ มันตึงมีหั้นเนาะ ก๋านเฮาว่านอนบ่หลับนี่นะ มันตึงกึ๊ดไปสะปะในก๋านนอนบ่หลับนี่นะ กึ๊ดแผวปู๊นอะ แผวกรุงเทพฯ กรุงไทย เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย มันตึงกึ๊ดไป เฮาว่าไปกึ๊ดเน่อ เผื่อฮู้คิงมันกึ๊ดไปจะหนักแล้วนะ ลุกมาเนี่ย เพราะว่าไปข่มต๋าหื้อหลับจ๋นเขต เปิ้นว่าหื้อลุกมาสวดมนต์เบาๆ แต่กะลุง ถ้านอนบ่หลับนะ อยู่นั่งก๋างสะเลียงก็ได้นะ เอามือประสานกั๋น มือซ้ายทับมือขวา มือขวา แล้วก็รำเปิงพุทโธ พุทโธไปใจ๋ๆ นะ พุทโธ พุทโธไปใจ๋ๆ นะ กั๋นมาก็เอาหนังสือมาอ่าน อย่างตุ๊ลุงก็จะนอนบ่หลับ เอาธรรมมาเล็บนี่ก็ดึงต๋าตุ๋ยไป ตุ๋ยไป มันธรรมกล่อมหลับ ลุกมาสวดมนต์เบาๆ นั่งสมาธิว่ะนะ แล้วก็ฟังเพลงเบาๆ เพลงบ่าเก่าเบาๆ อี้น่ะ เมื่อจิตใจ๋เฮาตกตะกอนสงบแล้วอี้บ่ เปิกต๋าก็จะค่อยๆ หนักลงเอง นี่ สรุปจับใจ๋วัยเก๋านะ สรุปนะลุงเน่อ สรุปจับใจ๋วัยเก๋า ร่างก๋ายนี่คือบ้านเช่า นี่ ร่างก๋ายเฮาเนี่ย บ้านเช่า เฮาเช่าเปิ้นมาเนี่ย บางพ่องก็เช่าเปิ้นมา กี่ปี๋ เนี่ย ขอเจ้าเน่อ พญามัจจุราช เจ้ามาสัก 80 ปี๋ อ่ะ เถิง 80 ปี๋ เปิ้นตวยไปแล้ว เนี่ย มันหมดสัญญาแล้ว สัญญามัจจุราชนี่บ่ใจ้ธรรมดานะ จะมอง ธ.ก.ส. นี่แหละเน่อ ธ.ก.ส. เปิ้นเลยยืดหยุ่นได้ลูก คันหมดเวลาชีวิตนี่นะ เอาหยังมาก็ต๋ามเต๊อะ มันตึงยืดหยุ่นบ่ได้ละนะ 80 ก็ 80 เต๊อะนะ หมดเวลาเขา เปิ้นว่าหมดเขา หมดห่อข้าวละ ก็ไปบ้านเก่าเนาะ เนาะ ร่างก๋ายนี่คือบ้านเช่า วันนึ่งเฮาก็จะต้องคืนเขาไป หลวงเอ้ย วันนี้บ้านเริ่ม เปิ้นว่าบ้านเริ่มลง หลังคารั่วนะ โอ้ บ้านเฮาเริ่มหลังคาโห่แล้วนะหลวงเน่อ เสาก็เริ่มเอียงแล้วนะ นี่ ถ้าคนฉลาดก็จะบ่นั่งร้องไห้กอดเสาบ้านนะ ถ้าคนฉลาดนี่นะ แต่จะค่อยๆ ค้ำยัน นี่ ค่อยๆ ปรับใจ๋ หื้ออยู่กับมันอย่างมีความสุข นี่ จ๋นกว่าจะเถิงวันตี้จะต้องย้ายออก ย้ายบ้านไปละนะ ไปไหน ไปสวรรค์นี่นะ โดยใจ๋ตี้สงบงดงามตี้สุด นี่ จบ ศรัทธาญาติโยม โอ้ ขอบคุณแม่ต้อมคำ บ้านป่าซางน้อยเน่อ ส่งเข้าประกวดนะ ทีแรกจะเอาของแม่ครูเกษณี ชัยเทพ เปิ้นก็ส่งมาเหมือนกั๋นนะ แต่บ่แตน เอาไว้วันใหม่ วันใหม่เนาะ นี่ก็ข้อคิดประจ๋ำวันในวันนี้ฝากไว้เนาะ ศรัทธาญาติโยมตังหลาย เอาละ ต่อไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญสักหน่อยเน่อ วันพูกนี่เน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 9 วันติ๊ด วันพูกนะ อันนี้ก็ตังคณะสงฆ์คณะศรัทธาปู๊น เปิ้นอยู่ต๋ำบลยางคราม ในเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะต๋ำบลยางครามวัดใหม่พัฒนา เปิ้นจะปาศรัทธานาบุญตังหลาย คณะสงฆ์เฮาไปถวายตาน ก๋ำหนดก๋านทำบุญเข้าวัสสา พร้อมถวายเตนพรรษา อำเภอลี้ปู๊นเน่อ อาจ๋ารย์พระครูเปิ้นภูมิลำเนาอยู่บ้านแม่ตื่น อำเภอลี้ปู๊นนะ อาจ๋ารย์พระครูสถาพรพัฒนรังสีน่ะ ก็ในวันอาทิตย์ตี้ 9 ก็คือวันพูกเนี่ยนะ 9 สิงหา 69 เนี่ย เปิ้นจะไปตานจ๋ำนวนหกวัดตวยกั๋นเน่อ ดังต่อไปนี้นะ หนึ่ง วัดพระพุทธบาทห้วยต้ม หนึ่งเดียวในประเทศไทยตี้เปิ้นกิ๋นเจนะ หมู่บ้านรักษาศีลห้านี่ได้ตี้นึ่งกั๋นเน่อ อำเภอลี้นี่นะ อำเภอลี้นี่เปิ้นเป๋นบ้าน เป๋นอันบ้านเมืองของพระมหาเถระเนาะ เกิดตี้เมืองลี้หลายนะ ครูบาเจ้าศรีวิชัยกา ครูบาเจ้าเขาปี๋กา ครูบาวัดพระบาทห้วยต้มอะ หลายๆ ครูบาเนาะ วัดแรกก็วัดพระบาทห้วยต้ม พระพุทธบาทห้วยต้ม วัดตี้สองก็จะเป๋นวัดพระธาตุดอยเงือกนะ พระธาตุดอยเงือกเน่อ วัดตี้สาม วัดพระพุทธบาทผาหนาม ครูบาดอนเน่อ วัดของครูบาเจ้าอภิชัยขาวปี๋ วัดตี้สี่ วัดห้วยน้ำอุ่น นี่ วัดตี้ห้าก็วัดแม่ตื่น วัดตี้หกก็วัดบ้านปาง นี่ ก๋านออกเดินทางก็เวลา 7 โมงรอบหมุนเน่อ หกวัดแจ้งหื้อประชาสัมพันธ์ศรัทธาญาติโยมได้ไปร่วมทำบุญถวายเตนวัสสาตี้อำเภอลี้ พร้อมกั๋น เมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางครามเน่อ แล้วก็เตียนปุณธรรมเนาะ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นจะไปตาน ปุ้น ตานผ้าป่าปุ้น ตี้เมืองฝางก็ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง พร้อมด้วยคณะสงฆ์ คณะศรัทธา เปิ้นจะตานผ้าป่าสามัคคี เปื้อเป๋นก๋านซื้ออุปกรณ์ตางงานวิทยุเนี่ยนะ ในวันตี้ 12 สิงหาเน่อ วันแม่แห่งชาติอะนะ ตั้งต้านพระมหาสมชาติเขานี่เปิ้นจะไปกั๋นหลายเนาะ แล้วก็ละเวงบ้านใก้เรือนเคียง ไปตางปุ้นแถมตางเวงป่าเป้า เปิ้นจะไปกั๋นอยู่เนาะ ตี้วัด พระพุทธบาทอุดมน้ำบ่อซาวา ในวันตี้ 12 สิงหา วันแม่แห่งชาตินะ แต่ก็เตียนวัด เตียนอำเภอดอยหล่อก็คณะสงฆ์เหมือนกั๋นเนาะ เปิ้นจะมีตอดผ้าป่า เปื้อสมทบนิธิสงฆ์ของอำเภอดอยหล่อตวยนะ โดยเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ และก็ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอ คณะสงฆ์ เจ้าคณะตำบลทุกตำบล แล้วก็เจ้าอาวาสทุกวัดอะนะ เปิ้นจะตานกู้ปี๋กู้ปี๋เนาะ 12 สิงหาเนี่ยนะ ตุ๊ลุงก็แจกซองแจกบัตรไปตั้งเมื่อวันเข้าพรรษาแล้ว แล้วก็จะเพิ่มเติมแถม จะแห่กั๋นไปเป๋นคณะคณะเอ๊ะกั๋นนะ ศรัทธาญาติโยม ปู๊นเปิ้นจะตานวันตี้ 12 สิงหาเหมือนกั๋นเนาะ วันแม่เหมือนกั๋น เวลา 14 นาฬิกา บ่าย 2 ตี้ข่วงแก้วอารามของวัดห้วยดินจี่ ในเมตตาธรรมอาจารย์ ต้านพระอาจารย์ครองธรรมเนาะ เปิ้นก็จะไปโฮมกั๋นหั้นหมดอะนะ แห่กั๋นไปตี้วัดคลองท่า วัดอันห้วยดินจี่นะ ศรัทธาก็ไปกิ๋นไปตานกั๋นเนาะ ตี้วัดห้วยดินจี่นะ คณะสงฆ์อำเภอดอยหล่อ ไปโฮมกั๋นหั้นหมดนะ อันนี้ก็สมทบทุนนิธิสงฆ์ของอำเภอดอยหล่อเฮานะ แล้วก็ตี้วัดอัน ตี้อันเฮาจะไปตานเตน ปู๊นอะ จังหวัดสุรินทร์ ศรีสะเกษ บุรีรัมย์ ก็วันตี้ 14 ถึง 16 สิงหาเนาะ ศรัทธา ติดเนี่ยกั๋น มันจะติดพูกนี่นะ ติดหน้า ใก้ๆ ศุกร์เสาร์ติดเนาะ ศุกร์เสาร์ติด 14 15 16 เนาะ เกมทาเกมสังดีๆ ยุกยากานี่ ยากั๋นเมากา ยาความดันกั๋นน่ะเนาะ เกมกั๋นไว้ ศรัทธาญาติโยม ไปจะไป 4 โมงนะ ตี 4 นี่ล้อหมุนแล้วเนาะ หมออี่ไปแล้วกะ โอ้ เถิงหมออี่ ปะโถ ไปเถิงบ้านหุงปู๊นแล้วกะ หมออี่ ฉะนั้นก็แจ้งความจำนงกั๋นได้เนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ต๋อนบ่าแลงบึด ก็จะเข้ารายก๋านปู๊น 6 โมงเถิง 2 ทุ่มค่ำเนาะ เข้าพรรษานี่บ่ได้ไปไหนก็จะเข้ารายก๋านส่งกระแสเสียงไปข้ามไปหลายดอยนางแก้วปู๊นน่ะนะ เวียงป่าเป้า แม่ขจารย์โมเดิร์นเรดิโอนะ เอาละเนาะ ศรัทธาญาติโยม สมควรแก่กาลเวลา ตุ๊ลุงก็จะนำรายก๋านจากลาศรัทธาไปก่อน คืนเวลาหื้อกับสถานี จะได้เต็ดสัญญาณไปตี้น้องเจเจเนาะ ตังลุ่มตังปากตางเจริญ รายก๋านอื่นเปิ้นมารออยู่ถ้า ตุ๊ลุงก็จะได้นำรายก๋านจากลาไปก่อนเนาะ ปะกั๋นใหม่เมื่อแลงบึดเนาะ 6 โมง อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง